हेलो व्यूवर्स, वेलकम बैक टू अवर चैनल श्री साई शॉपिंग। नेनु स्वप्न। ईरोज वच्चेसी मनम हैदराबाद बेगम बजार अजीज प्लाजा को वच्चेसामंडी। चूडंडी, अजीज प्लाजा लो एंटर अव्वंगाने मनम स्ट्रेट गा इला वेल्लिन तर्वात मनकि लेफ्ट साइड लो राजधानी बैग्स हाउस उंटुंदी। बट वीळ्ळदि वच्चेसी कोत्तगा शॉप ओपन चेशारंडी, राजधानी गिफ्ट्स अनि चेप्पि, अदि जस्ट राइट साइड लो उंटुंदी। सो चूडंडी, जस्ट स्टेप्स दिगगाने मनकि राइट साइड लो कनिपिस्तू उंटुंदी राजधानी गिफ्ट्स अनेसि। सो वीळ्ळ दग्गर वच्चेसि स्पेशालिटी एंटंटे इंपोर्टेड ब्राइडल स्पेशल हैंड बैग्स कानिवंडी, अंड क्लचेस, मल्टी ज्युवेलरी, लॉकर बैग्स, कॉस्मेटिक बैग्स, बैंगल बॉक्स, इला आल वैरायटीज अनेवी तक्कु प्राइस नुंची एक्कु प्राइस वरकु मंची इंपोर्टेड क्वालिटी लो कूडा वील दग्गर अवेलेबल गा उंटाई। रीटेल गा, होलसेल गा, एलागैना सरे वील दग्गर अवेलेबल गा उंटाई। सो मन चैनल इप्पटिवरकु सब्सक्राइब चेसुकुन्नट्लयिते प्लीज सब्सक्राइब चेसुकोंडि, अलागे पक्कने उन्न बेल ऐकान एक्टिवेट चेसि नेनु चेसे लेटेस्ट वीडियोस अन्नी मिस अवकुंडा चूडंडि। सो कलेक्शन अनेदि चाला चाला वैरायटीस अनेवी मात्रं उन्नायि, लेंथी गा उंदि, स्किप चेयकुंडा चूडंडि। सो यूजफुल गा उंटुंदि वीडियो वच्चेसि। कलेक्शन चूसेद्दां विथ प्राइजेस। शॉप का नेम है राजधानी गिफ्ट्स, अजीज प्लाजा, फिलखाना, बेगम बाजार। सेलर में ब्रिज के नीचे फर्स्ट शॉप है, स्टेप से उतरते की फर्स्ट शॉप, राजधानी गिफ्ट स्कूल के नाम है। ब्रांच ऑफ राजधानी बैग हाउस, ओके, अपोजिट वो वाला ओल्ड शॉप है, सेम उसका ब्रांच है राजधानी गिफ्ट। पूरा फैंसी आइटम्स, रिटर्न गिफ्ट आइटम, जो भी डेली वेयर क्लचर्स, फैंसी क्लचर्स, पार्टी वेयर क्लचर्स, पूरा आइटम मिलेगा आपको। ब्रांड कॉपी आइटम्स, पैकेजिंग आइटम्स, बैंगल बॉक्स, ज्वेलरी बॉक्सेस, मेकअप पाउचेस, वैनिटी किट, पूरा ऐसा क्लचर्स, फैंसी डेली वेयर में जैसा पोर्टलीज है, जैसा ये डेली ट्रैवलिंग किट है, जैसा ज्वेलरी पाउचेस है, ऐसा हम सबको रिटेल प्लस होलसेल मतलब दोनों में मिलेगा। होलसेल बोलते मिनिमम 12 पीस लेना, डजन डजन के ऊपर ले तो होलसेल रेट के हिसाब से आता, रिटेल में परसेंटेज के हिसाब से रेट एक्स्ट्रा रहता। प्लस कोई भी आइटम इफ क्वांटिटी ज्यादा है तो कहीं भी आपको डिलीवरी कर सकते हैं, रैपिडो, पोर्टर, जो भी आप बुक करें उसमें। प्लस अगर आपको और क्वांटिटी होलसेल में आप उठा रहे हैं तो आपको ऑल ओवर इंडिया में कहीं भी आपको कुरियर कर सकते हैं, ट्रांसपोर्ट में भेज सकते हैं, उसका शिपिंग चार्जेस डिफरेंस रहता है पूरा। कोई अगर आपको सिंगल पीस रिटेल में ऐसा होना है तो आपको आके परचेस करना पड़ेगा, उसके लिए कोई कुरियर अवेलेबिलिटी नहीं है। ओके भैया, इप्पुडु ये 12 पीसेस తీసుకుంటే మనకు వచ్చేసి హోల్సేల్ ప్రైస్ లో ఇచ్చేస్తారా? हां, ఇప్పుడు సింగల్ పీస్ కంటే మీకు ఎక్కువ పడతా, అదే మీరు హోల్సేల్ లో ఒక 12 పీస్ తీసుకుంటే సేమ్ ఐటమ్ మీకు తక్కువలో పడతా, కొంచెం పర్సంటేజ్ లో లాగా అట్లా। ఓకే ఓకే, రిటైల్ లో అయితే మాత్రం కొంచెం రేట్ అనేది ఎక్కువగా ఉంటది, అన్ని ఐటమ్స్ లో సేమ్ అదే। ఓకే భయ్యా, మినిమం డజన్ తీసుకుంటే మీకు హోల్సేల్ రేట్ కి ఇస్తా అట్లా, అన్ని ఐటమ్స్ కి అదే। ఓకే, ఆల్మోస్ట్ అన్ని గిఫ్ట్ ఐటమ్స్, బ్యాగ్, గిఫ్ట్ ఐటమ్స్, యాక్సెసరీస్ ఎక్కువగా, ఎస్పెషల్లీ మ్యారేజ్ యాక్సెసరీస్, దానిలో మీకు ప్యాకేజింగ్ ఐటమ్స్, మేకప్ పెట్టడానికి, జ్యువెలరీ ఐటమ్స్ పెట్టడానికి, అట్లా ఫ్యాన్సీ వేర్ పోట్లీస్, క్లచర్స్. ఓకే భయ్యా, కొన్ని కలెక్షన్ అనేది రేట్స్ తో చూపించండి భయ్యా। इपड़ो इसमें कैसा बोलते हो, ऐसा स्टार्टिंग रेंज का आइटम्स ये रहता है, जैसा आपको ये रिटेल में लिया आप, इसमें कलर प्लस डिजाइन सब मिलेगा। 300 का मॉडल है, फिर इसके बाद इसमें सेम में आपको थोड़ा फैंसी होना तो ये वाला भी 300 का मॉडल है। ओके, 300 रुपीस। ये वाला लिए तो 250 का है, 250. इसमें इसको डिजाइन कलर सब अवेलेबल हो जाएगा आपको। फिर ये सेम आइटम अगर आप क्वांटिटी लिए समझो 12 पीस है होलसेल का, तो आपको रेट भी कम गिरेगा। मामूल का रिटेल रेट है 250, मतलब क्वांटिटी लो 12 पीसेस अंटे इनका तक्कू पड़ता है होलसेल के, अदे एटला ఇప్పుడు దీనిలో ఎట్లా డిజైన్స్ కూడా వస్తా అన్ని। ఇది 350 అనే, ఇది అన్ని స్టార్టింగ్ రేంజ్ ఐటమ్, మళ్ళీ దీనికని నెక్స్ట్ అంటే కొంచెం ఫ్యాన్సీ ఐటమ్స్ వస్తా। ఇట్లా క్లచెస్, ఇప్పుడు మీకు సింగిల్ పీస్ అంటే 400 పడతా, అంటే క్వాంటిటీ తీసుకుంటే తక్కువ పడతా హోల్సేల్ లో। దీనిలో కలర్ ఆప్షన్ కూడా చాలా ఉంది, మళ్ళీ ఇట్లా ఇట్లా పెద్ద టైప్ లో పెద్ద సైజెస్, ఇట్లా హ్యాండ్ బ్యాగ్ ఉంది, ఇట్లా చిన్న దానిలో క్లచెస్ ఉంది, ఇట్లా డైలీ వేర్ హ్యాండ్ బ్యాగ్స్ ఉంది। ఇవి క్వాంటిటీ లో అంటే ఎన్ని పీసెస్ అయినా ఇవ్వగలుగుతారు కదా భయ్యా? ఇవెంత ఉన్నాయి భయ్యా ప్రైసెస్? ఇది మీకు 550 పడతా, 550 రిటైల్ రేట్, సేమ్ వైట్ కూడా 550। ఇప్పుడు మీకు దీనిలో కూడా కలర్ ఆప్షన్ ఉంది, ఈ ఐటమ్ లో కూడా కలర్ ఆప్షన్ ఉంది, ఇది స్లింగ్ ప్లస్ హ్యాండ్ బ్యాగ్। ఓకే, అవి ఆ పోట్లీ ఆప్ డెలివరీ కిలే దేఖ్ రహే బోల్తో ఆప్కో सिंपल आइटम होना है तो ये आइटम मिलेगा। ओके, सिंपल इसमें कलर ऑप्शंस मिल जाएगा आपको। ये वाला आपको रिटेल में 750 रुपीस गिरेगा पर पीस। इसमें आपको फैंसी क्या होना है तो ऐसा पूरा मोती का मिलेगा। ओके, इसमें कलर ऑप्शन मिल जाएगा। ఇదేంటుంది భయ్యా ప్రైస్ వచ్చేసి? మీకు 1000 రూపాయస్ పడతా మేడం రిటైల్. 1000, మంచి పోల్స్ తో ఫినిషింగ్ అనేది ఉంది, బాగుంది భయ్యా, ఇది వచ్చేసి 1000 రూపాయస్. మనకి ఇది వచ్చేసి జస్ట్ 750 రూపాయస్. ఓకే, దీనిలో కూడా మొత్తం మోతీ హ్యాండిల్. ఇది ఓకే, హ్యాండ్ మేడ్ చాలా। ఇప్పుడు దీని నెక్స్ట్ అంటే ఇంకా మంచి ఐటమ్ కావాలంటే ఇట్లా వస్తా। ఇది క్వాలిటీ కూడా బాగా ఉంది, దీనిలో కలర్ ఆప్షన్ కూడా చాలా ఆప్షన్స్ ఉంది। ఇది కూడా మీకు 1000 రూపాయస్ పడతా, 1000 రూపాయస్ పడుతుంది। ఇప్పుడు దీనిలో మీకు
డైలీ కొంచెం సింపుల్ గా కావాలి కాబట్టి స్టోన్స్ కావాలంటే ఈ ఐటమ్ తీసుకోవాలి ఇప్పుడు దీనిలో ఏమంటే మీరు నెక్స్ట్ టైం మళ్ళీ వస్తే ఇంకా చాలా వెరైటీస్ ఉంది దానిలో ఓకే ఎప్పుడు అప్పుడు మీ దగ్గర స్టాక్ అనేది కొత్తగా వస్తా ఉంటది ఇది ఎంత వెరైటీస్ వస్తా ఇది మీకు 1100 రూపాయస్ పడతా 1100 ఓకే ఇప్పుడు ఇది ఫ్లవర్లు కావాలంటే ఇది కూడా 1100 ఓకే 1100 ఇది పోర్ట్లీజ్ అండి పార్టీ వేర్ క్లచెస్ స్పెషల్లీ పార్టీ వేర్ కి మ్యారేజెస్ ఫంక్షన్స్ ఇట్లా యూస్ అవుతా ఇప్పుడు దీని క్లచెస్ అంటే అన్ని దానిలో మీకు హ్యాండిల్ ప్లస్ స్లింగ్ ఆప్షన్ ఓకే ఇదంతా స్టోన్ వర్క్ అబయ్య మంచిగా హా దీనిలో ఇప్పుడు అంటే మనం హ్యాండిల్ కూడా ఉంది ప్లస్ స్లింగ్ కూడా చేసుకోవచ్చు ఓకే టు ఆప్షన్స్ అట్లా ఓకే ఈ బ్యాగ్ వచ్చేసి మనకి ఫుల్ స్టోన్స్ అనేది చాలా బాగుంది ఇది ఎంత పడుతుంది అయ్యా మనకి కాస్ట్ మీకు 1200 పడతా మేడం 1200 ఇప్పుడు దీనిలో మీకు డిఫరెంట్ క్వాలిటీస్ కూడా ఉంది కొంచెం తక్కువది కూడా ఉంది ఎక్కువ రేంజ్ లో కావాలంటే మంచి క్వాలిటీ కూడా ఉంది అట్లా దీంట్లో వచ్చేసి సేమ్ ఐటమ్ కొంచెం క్వాలిటీ డిఫరెన్స్ అంతే అది మనకి అబ్జర్వ్ చేస్తేనే తెలుస్తది ఓకే సేమ్ ఐటమ్ లో వెరైటీస్ దొరుకుతా ఓకే మళ్ళీ నెక్స్ట్ అంటే ఇట్లా స్లింగ్ లో వెరైటీస్ ఉంది చాలా డెలివర్ కాదు ఫ్యాన్సీ పార్టీ వేర్ ఐటమ్ అట్లా ఓకే ది స్లింగ్ బ్యాగ్స్ స్లింగ్ పర్పస్ ఫుల్ గోల్డ్ ఇది ఎంత ఉంటది బయ్య ప్రైస్ వచ్చేసి మనకి ఇది మంచి ఐటమ్ మీకు కొడతా 2500 మేడం 2500 రిటైలర్ ఓకే హోల్సేల్ లో అంటే కొంచెం తక్కువ పడతాం కొంచెం తక్కువ పర్సంటేజ్ లాగా ఓకే మళ్ళీ ఇది పార్టీ వేర్ లో తక్కువ రేంజ్ లో కావాలంటే ఇది ఐటమ్ కూడా ఉంది ఇది పార్టీ వేర్ లో తక్కువ రేంజ్ లో ఐటమ్ ఇది 950 పడతా 950 ఓకే స్లింగ్ ఆప్షన్ ఇది ఇట్లా హ్యాండ్ లో కూడా పట్టుకోవచ్చు హ్యాండ్ లో కూడా ఇప్పుడు దీనిలో మీకు కలర్ ఆప్షన్ కూడా అవైలబుల్ ఉంది ఓకే వెరైటీస్ ఉంది ఇట్లా పర్ల్స్ లు ఉంది మొత్తం ఓకే పర్ల్స్ లు మోతీ ప్లస్ పర్ల్స్ ఇది వితౌట్ జూట్ కొంచెం రెగ్జిన్ వి ఓకే రెగ్జిన్ యూస్ చేశారు ఇదిట్లా ఓకే టూ పార్టిషన్ సింగిల్ పార్టిషన్ ఒక సేప్ వస్తా లోపట పార్టీ వేర్ కదా ఒక ఫోన్ ఒక చిన్న పర్స్ వచ్చాలి అంతే ఓకే ప్రైస్ ఇది మీకు 1100 రూపాయస్ పడతా మేడం 1100 రూపాయస్ దీంట్లో కలర్ చాయిస్ ఉంటదా కలర్ చాయిస్ ఉంది మేడం ఓకే ఇప్పుడు ఇది క్లచెస్ ఐటమ్ ఇది స్పెషల్లీ పార్టీ వేర్ కి మ్యారేజెస్ కి అదేకి యూస్ అవుతా ఇది ఇప్పుడు దీనిలో అంటే మీకు కలర్ ఆప్షన్ ఇవ చమ్కి కాబట్టి మీకు ప్లేన్ కావాలంటే ప్లేన్ కూడా తెచ్చిస్తా మీకు సేమ్ లో ఇది కూడా స్లింగ్ ప్లస్ క్లచ్ ఓకే 2 ఇన్ 1 2 ఇన్ 1 స్లింగ్ కూడా యూస్ చేసుకోవచ్చు దీంట్లో కలర్ చాయిస్ ఉంటదా బయ్య కలర్ చాయిస్ 5 టు 6 కలర్స్ ఓకే అన్ని ప్రైస్ బయ్య ఇది మీకు 1250 పడతా మేడం 1250 రూపాయస్ మనకి రిటైల్ లో అయితే హోల్సేల్ లో ఎక్కువ పీసెస్ అనే చెప్తే కొంచెం ప్రైస్ తక్కువ అయితా ఓకే బయ్య బాగుంది బయ్య నెక్స్ట్ అంటే ఇట్లా ఇది మిర్రర్ స్టోన్స్ మిర్రర్ స్టోన్స్ ఇప్పుడు న్యూ వెరైటీ ఇది మళ్ళీ మీరు నెక్స్ట్ టైం అంటే సేమ్ ఐటమ్ లో మీకు వెరైటీ దొరుకుతా కొంచెం డిజైన్ డిఫరెన్స్ కలర్ డిఫరెన్స్ మోడల్ డిఫరెన్స్ అట్లా ఇది పెద్ద సైజ్ కొంచెం ఇప్పుడు ఫ్యాషన్ వచ్చినా కదా పెద్ద సైజ్ దానిలో పెద్ద సైజ్ ఇది సింగిల్ పార్టీషన్ ఒక జిప్ ఉంది ఇది స్లింగ్ చైన్ కూడా పెద్దది అవుతా ఇట్లా బిగ్ సైజ్ దీని ప్రైస్ ఎంత ఉంది భయ్య ఇది మీకు 1200 పడతా మేడం 1200 రూపాయస్ పెద్ద సైజ్ సేమ్ దీనిలో చిన్న సైజ్ అంటే చిన్న సైజ్ కూడా అవైలబుల్ ఉంది ఓకే ఇప్పుడు ఇట్లా సింగిల్ పీస్ ఎవరికైనా కావాలంటే గనుక మీ డోర్ డెలివరీ చేస్తారా భయ్య డోర్ డెలివరీ అంటే ఓన్లీ హైదరాబాద్ లో అంటే రాపిడో పోర్టర్ ఓకే సింగిల్ పీస్ హైదరాబాద్ లో పంపిస్తారు షిప్పింగ్ చార్జ్ ఎక్స్ట్రా షిప్పింగ్ చార్జ్ ఇవ్వాలి అది ఆన్లైన్ లో ఓకే మళ్ళీ అవుట్ ఆఫ్ హైదరాబాద్ కొరియర్ అవైలబుల్ లేదు ఓన్లీ పార్సల్ ఓన్లీ హైదరాబాద్ లో సింగిల్ పీస్ అయితే క్వాంటిటీ అయితే క్వాంటిటీ అంటే బయట కూడా అవైలబుల్ ఉంది ఓకే కాస్ట్లీ మే ఎస్పెషల్లీ దులన్ పర్పస్ హై 99% దులన్ కి పర్పస్ లేకే జాతే హై ఓకే బ్రైడల్స్ కి స్పెషల్ గా ఎస్పెషల్లీ బ్రైడల్స్ కి కోసం ఇప్పుడు దీనిలో మీకు కలర్ ఆప్షన్ అంటే చాలా ఉంది ఓకే ఇది మొత్తం స్టోన్ ప్లస్ ఇది మిర్రర్ స్టోన్స్ ఇది మోతీ ఇది పర్ల్స్ ఆల్ ఇన్ వన్ స్పెషల్ ఫీచరింగ్ ఐటమ్ అట్లా ఇది అంటే మీకు ఇట్లా హ్యాండిల్ లాగా కూడా యూస్ చేసుకోవచ్చు సూపర్ ఉంది బ్యాగ్ అసలు ఇది క్వాలిటీ కూడా చాలా బాగుంది మొత్తం జూట్ ఉంది ఇది ఓకే ఓపెన్ చేయండి భయ్య ఇంత స్పేస్ ఉంది దానిలో ఒక ఫోన్ ఈజీగా వడతా ఓకే ఓకే బ్రైడల్ పర్స్ కదా ఇట్లా చైన్ వస్తా ఓకే దీనికి ప్రైస్ ఎంత ఉంది భయ్య దీని ప్రైస్ మీకు 1550 పడతా 1550 ఈ ఐటమ్ మీకు 1550 రూపాయస్ పడుతది మేడం ఓకే 1550 రిటైల్ హోల్సేల్ లో అంటే కానీ ఆల్మోస్ట్ ఇంత కాస్ట్లీ అంటే రిటైల్ లోనే రిటైల్ లో స్పెషల్లీ బ్రైడల్ పర్పస్ ఇది ఓకే భయ్య అది పెద్ద లెహంగాలు ఘాగరాలు అట్లా మంచి లుక్ ఓకే భయ్య స్పెషల్ నెక్స్ట్ ఐటమ్ ఇది ఇది స్టోన్స్ కి క్లచ్ ఇది మొత్తం స్టోన్ పల్స్ ఉంది నార్మల్ మోతీ కాదు ఇది స్టోన్ పల్స్ ఉంది
ఇదెంతంది భయ్యా ప్రైస్ వచ్చేసి మనకి ఇది మీకు 1450 పడతా మేడం ఓకే 1450 కలర్ చాయిస్ ఉందా భయ్యా కలర్ చాయిస్ కూడా ఉంది దీనిలో కూడా అట్లా స్లింగ్ కూడా స్లింగ్ ప్లస్ హ్యాండిల్ ఓకే ఇప్పుడు దీనిలో కలర్ ఆప్షన్ కావాలంటే మీకు ది గోల్డెన్ ब्लैक कलर ब्रिंजा कलर सिल्वर कलर अट्ला अन्नी कलर अवेलेबल मल्ली मेटल मोत्तम मेटल क्लच ब्लैक रादु असल फुल गोल्डन पीकॉक्स ब्राइडल पार्ट्स स्पेशली दीनलो मीकु एक्स्ट्रा स्टोन ऑप्शन वस्ता लाइट वेट प्लस मेटल वी ओके इधर इन दिनों भैया प्राइस अच्छी है 2200 पड़ता है 2200 ओके बहुत दिन भैया इधर नेक्स्ट अंडे हार्ट शेप हार्ट शेप क्लच इधर गुड़ा स्पेशली ब्राइडल की डिस्को होता मंच की इन्द मैंने की हार्ट शेप अच्छी है जस्ट इधर पैदा साइज ओके इधर वेस हैंडल लगा गुड़ा यूज़ कर सकते हो స్లింగ్ ఆప్షన్ కూడా ఉంది ఓకే స్లింగ్ ఆప్షన్ ఉంది అండ్ క్లచ్ టైప్ ఓకే హార్ట్ షేప్ ప్రైస్ ఎంత ఉంది భయ్యా ఇది 1350 పడుతది మేడం 1350 ఓకే ఇప్పుడు దీనిలో అదే హార్ట్ షేప్ లో ఇంకా మోడల్ కావాలంటే ఇది బాల్ మోడల్ ఓకే బాల్ టైప్ సేమ్ ఐటమ్ బాల్ మోడల్ ప్రైస్ ఎంత ఉంది భయ్యా సేమ్ 1350 ఓకే ఆహా ఇట్లా ఓపెన్ ఉంటది సేమ్ బాల్ టైప్ ఉంది స్ట్రింగ్ అండ్ క్లచ్ ఓకే 2 ఇన్ 1 ఆహా సేమ్ దానిలో ఇంకొకటి వెరైటీ కావాలంటే ఇది ఓకే సేమ్ ప్రైస్ బట్ సిల్వర్ లో వచ్చింది మనకి వచ్చేసి మోడల్ ఆ డిజైన్ డిఫరెంట్ అంతే 1350 ఇది కూడా 1350 ఓకే నెక్స్ట్ అంటే ఇట్లా హ్యాండ్ బ్యాగ్స్ లో పార్టీ వేర్ హ్యాండ్ బ్యాగ్స్ ఇది ఓకే ఫుల్ స్టోన్ ఫుల్ స్టోన్ ఓకే స్ట్రింగ్ అండ్ క్లచ్ టైప్ హ్యాండ్ బ్యాగ్ మంచి మినీ సైజ్ ఇది ఎంత ఉంది భయ్యా కాస్ట్ వచ్చేసి మనకి ఇది 1750 పడుతది మేడం 1750 క్వాలిటీ నంబర్ 1 ఓకే నార్మల్ క్వాలిటీ కాదు ఇది స్టోన్స్ ప్లస్ క్వాలిటీ కూడా చాలా బాగుంది క్వాలిటీ మనకి ఇలా కలర్ ఆప్షన్ ఉంటది కలర్ ఆప్షన్ ఉంది మేడం ఓకే ఇది కూడా పార్టీ వేర్ హ్యాండ్ బ్యాగ్ फोटो ఒక పీస్ బ్రైడల్ కి గిఫ్ట్ ఇస్తా కదా ఫ్యామిలీ కని స్పెషల్లీ దానికి తీసుకోబోతా ఓకే ఓకే పెద్దది క్వాలిటీ కూడా చాలా బాగున్న ఐటమ్ మంచి కాపర్ అండ్ బ్లాక్ స్టోన్స్ ఫుల్ గా ఇది ఎంత ఉంది భయ్యా ప్రైస్ ఇది 2300 వస్తుంది మేడం 2300 రూపాయస్ ఓకే కలర్ చాయిస్ ఉంటది కదా కలర్ చాయిస్ ఉంది ఓకే భయ్యా ఇది యూనిక్ ఐటమ్ కొంచెం అట్లా ఇది మీకు పార్టీ వేర్ లో సింపుల్ కొంచెం కావాలంటే దానికి ఈ ఆప్షన్ ఓకే ఇది స్లింగ్ ప్లస్ హ్యాండ్ బ్యాగ్ అట్లా ఇప్పుడు దీనిలో చాలా 6 టు 7 ఉంది కలర్ ఆప్షన్స్ బ్లాక్ కలర్ రెడ్ కలర్ పింక్ కలర్ బేబీ పింక్ చాలా ఆప్షన్స్ ఉంది ఓకే ప్రైస్ ఎంత ఉంది భయ్యా ఇది 1350 వస్తుంది మేడం 1350 ఓకే ఇది కొంచెం స్పేషియస్ ఐటమ్ ఆహా మనకి ఓకే స్ట్రింగ్ కూడా ఆ బాగుంది భయ్యా ఇది జ్యువెలరీ పౌచ్ జ్యువెలరీ పౌచ్ ఇట్లా మీకు ఇదన్నా 4 పౌచెస్ ఆప్షన్ ఉంది ఇట్లా బ్యాంగిల్ పౌచ్ ఉంది ఇట్లా పార్టిషన్స్ ఉంది ఒక జీవ వస్తా ఇది అంటే మీకు రిటర్న్ గిఫ్ట్ కానీ కాంప్లిమెంటరీ ఐటమ్స్ కానీ అంటే కూడా అవైలబుల్ ఉంది ఓకే క్వాంటిటీలో కూడా మనకి వచ్చేది ఇది ఇప్పుడు ఎంబ్రాయిడరీ దీనిలో మీకు వేరే డిజైన్ కావాలంటే అది కూడా తయారు చేసి ఇస్తాం మీకు రిటర్న్ గిఫ్ట్స్ కానీ సింగిల్ పీస్ అంటే ఇది మీకు 350 రూపాయస్ పడుతది ఓకే కలర్ ఆప్షన్ ఉంది డిజైన్స్ కూడా ఉంది హోల్సేల్ లో అంటే కొంచెం రేట్ తక్కువ పడతాం మీకు ఇప్పుడు దీనిలో మీకు పౌచ్ లాగా కావాలంటే ఇది పౌచ్ లాగా ఐటమ్ సేమ్ ఐటమ్ కాబట్టి ట్రావెలింగ్ కి యూస్ అవుతాయి ఈ ఐటమ్ అంటే సేమ్ ఐటమ్ 4 పౌచెస్ బ్యాంగిల్స్ దీనిలో ఇట్లా డిజైన్ కూడా అవైలబుల్ ఉంది ఈ టూ డిజైన్స్ ఓకే ఇది కూడా మీకు సేమ్ అదే రిటైల్ రో అంటే మీకు ఇది 450 ఇది 550 పడతా అదే మీరు హోల్సేల్ రా తీసుకుంటా అంటే మీకు కొంచెం రేట్ తక్కువ పడతా అదే క్వాంటిటీలో మినిమం 12 కంటే ఎక్కువ పీసెస్ ఆర్డర్ చేస్తే క్వాంటిటీ రేట్ తక్కువ పడతా మీకు క్వాంటిటీ లాగా రేట్ అట్లా ఓకే ఇది లోకల్ లో పెట్టడానికి జ్యువెలరీ పౌచ్
10 పౌచెస్ వస్తాయి ఇట్స్ స్మాల్ పౌచెస్ టు బిగ్ పౌచెస్ ఓకే దీనిలో మీకు ఇంకా కలర్ ఆప్షన్ డిజైన్ ఆప్షన్ మోడల్స్ కావాలంటే అవైలబుల్ ఉంది ఓకే ప్రైస్ ఎంత ఉంది భయ్యా ఇది మీకు 850 పడుతది మేడం 850 సేమ్ దీనిలో తక్కువ రేంజ్ లో కొంచెం క్వాలిటీ తక్కువ కావాలంటే అది కూడా అవైలబుల్ ఉంది సేమ్ ఐటమ్ ఓకే ఇది పెద్ద లాకర్ లో పెట్టడానికి జ్యువెలరీ పౌచ్ ఓకే ఇది మల్టీ యూస్ ఆహా ఎక్కువ ఐటమ్స్ పెట్టడానికి ఎట్లా ఓకే బాగుంది భయ్యా ఎక్కువ జ్యువెలరీ పడుతది ప్లస్ క్వాలిటీ నంబర్ 1 మొత్తం వాషబుల్ ఐటమ్ ఎట్లా కూడా వాచ్ చేసుకోవచ్చు లాకర్ లో పెట్టడానికి జ్యువెలరీ అంత ఓకే దీనిలో కలర్ ఆప్షన్ డిజైన్ ఆప్షన్ అన్ని అవైలబుల్ ఉంది ప్రైస్ ఎంత బయ్యా ఇది ఇది మీకు 1800 పడుతది మేడం 1800 ఓకే క్వాలిటీ పర్పస్ అదే మీకు సేమ్ దానిలో కొంచెం తక్కువ క్వాలిటీ కావాలంటే అది కూడా అవైలబుల్ ఉంది ఓకే బయ్యా 1800 ఇట్లా క్లోజ్ చేసి నీట్ గా పెట్టేసేయచ్చు లాకర్ స్పేస్ లెస్ ప్లస్ ఐటమ్స్ ఎక్కువ ఓకే ఇది నెక్లెస్ పెట్టడానికి ఓన్లీ నెక్లెస్ లాంగ్ చైన్స్ అట్లా ఓకే ఆహా అంటే మనకి సైజ్ పెద్దగా ఉంటుంది ఇది కావాలంటే సెపరేట్ సెపరేట్ కూడా యూస్ చేసుకోవచ్చు దానిలో పెట్టే ఇట్లాగే పెట్టుకుంటే ఇట్లా కూడా యూస్ చేసుకోవచ్చు మన ఇష్టం అట్లా ఓకే ఒక దానిలో 4 వస్తా 1 2 3 4 క్వాలిటీ మొత్తం మంచి క్వాలిటీ ఓకే ఐటమ్ అట్లా ఇప్పుడు దీనిలో 3 సైజెస్ ఉంది ఇది అన్నికన్నా చిన్న సైజ్ దీనిలో మీడియం సైజ్ కూడా అవైలబుల్ పెద్ద సైజ్ కూడా అవైలబుల్ ఉంది కలర్ ఆప్షన్ కూడా ఉంది దానిలో మీకు ఇది ఎంత ఉంది భయ్యా ప్రైస్ ఇది చిన్న సైజ్ మీకు 1000 రూపాయస్ పడుతది మేడం 1000 రూపాయస్ మీడియం సైజ్ 1200 దాని పెద్దది కావాలంటే 1200 3 సైజెస్ నెక్స్ట్ ఈ ఐటమ్ ఏమంటే చాలా రన్నింగ్ ఐటమ్ ఎందుకంటే అన్ని పనికి మనకు యూస్ అవుతా స్పెషల్లీ ఐటమ్ కూడా చాలా బాగుంది అందుకే చాలా సేల్ ఈ ఐటమ్ అంటే మళ్ళీ ఇప్పుడు దీనిలో చిన్న చిన్న ఐటమ్స్ జ్యువెలరీ పెట్టడానికి అంటే ఇట్లా 12 పౌచెస్ ఉంది ఇది ఇట్లా చిన్న చిన్న పౌచెస్ ఇయర్ రింగ్స్ ఫింగర్ రింగ్ బ్యాంగిల్స్ పాయల్ చైన్స్ ఏం కూడా పెట్టుకోవచ్చు దానిలో ఓకే జ్యువెలరీకి సంబంధించిన ఏవైనా మనకి 12 పీసెస్ అనేవి ఇట్లా పార్టిషన్ అండ్ 1 బ్యాగ్ ఓకే ప్రతి దానికి సెపరేట్ పార్టిషన్ ఇది స్పెషల్లీ లాకర్ కి చాలా యూస్ అవుతాయి ఓకే భయ్యా ఇప్పుడు దీనిలో మనకు 12 పౌచెస్ వస్తా ఇదరా పైలే ఉప్పర్ కనాపు ఓకే నై ఉప్పర్ కనాపు ఇక్కడ నువ్వు బాక్స్ ఇప్పుడు ఈ అంటే 12 పౌచెస్ ఉంది ఇది స్పెషల్లీ లాకర్ కి చాలా యూస్ అవుతాయి ఐటమ్ అట్లా రేట్ ఎంత ఉంది భయ్యా ఇది మీకు 1200 రూపాయస్ పడతా మేడం మంచి క్వాలిటీవి ఇది లాపా కంపెనీ ఐటమ్ అంటే స్పెషల్లీ జ్యువెలరీకి తయారైతా అట్లా ఓకే జ్యువెలరీ ఇది మీకు మిక్స్ మొత్తం మిక్స్ లో పెద్ద సైజ్ కావాలంటే అది కూడా అవైలబుల్ ఉంది ఓకే ఇది నెక్లెస్ సేమ్ ఓకే లాంగ్ చైన్స్ నెక్లెస్ ఏవైనా సరే మనం జ్యువెలరీ నీట్ గా ప్యాక్ చేసి మనకి బ్యాక్ సైడ్ కూడా మంచి స్ట్రాంగ్ గా ఉంది సో ఇది లాకర్ లో పెట్టేసుకోవచ్చు సేమ్ ఇట్లా పౌచెస్ ఉంది దీనిలో 12 పౌచెస్ ఓకే జిప్ ఆప్షన్ కూడా అవైలబుల్ ఉంది ఓకే 100 ఇట్లా పార్టిషన్ ఓకే ఇది ఎంత ఉంది భయ్యా ప్రైస్ వచ్చేసి మనకి ఇది 2500 రూపాయస్ పడుతది మేడం ఓకే కాబట్టి క్వాలిటీ చాలా మంచి ఐటమ్ ఇది కూడా రన్నింగ్ ఐటమ్ చాలా తీసుకోవచ్చు ఒక దులన్ కి అన్ని ఒక దానిలో పెట్టడానికి అంటే మనం ఒక ట్రావెలింగ్ కి జర్నీ లో అట్లా బెటర్ జ్యువెలరీ క్యారీ ఇది 3 పీస్ కాంబో ఓకే 1 2 3 ఓకే 3 పీస్ సెట్ 3 పీస్ కాంబో మేడం ఇది ఎంత భయ్యా ప్రైస్ 3 పీస్ మీకు 1200 రూపాయస్ పడుతది మేడం ఓకే జస్ట్ 1200 రూపాయస్ లో 3 పీస్ సెట్ అదే మే ఇది సింగల్ కు తీసుకోవాలంటే ఇది సింగల్ 750 పడుతది మీకు ఇది 650 ఇది 550 ఓకే ఇప్పుడు మనం సెట్ తీసుకుంటే 1200 కే పడతా మనకు సెట్ ఓకే మనం 3 పీసెస్ అనే కాంబో సెట్ తీసుకుంటే తక్కువ ప్రైస్ పడుతది ఓకే ఇప్పుడు దీనిలో మీకు చాలా ఫ్యాన్సీ కలర్స్ ఫ్యాన్సీ డిజైన్స్ ఒక బ్రైడల్ కి డిజైన్ ఒక మ్యారేజ్ పర్పస్ అట్లా అన్ని డిజైన్స్ అవైలబుల్ ఉంది దీనిలో ఓకే దీంట్లో వెరైటీస్ అనేవి కూడా చాలా ఉన్నాయి ఓకే సేమ్ దీనిలో మీకు 2 పీస్ సెట్ కావాలంటే అది కూడా అవైలబుల్ ఉంది ఇది 3 పీస్ కదా ఇప్పుడు మనం కొంచెం పెద్ద సైజ్ కావాలి ఇది మెటల్ ఐటమ్ సేమ్ దానిలో ఇప్పుడు 3 పీస్ కాంబో చూపిస్తున్నా కదా దానిలో పెద్ద సైజ్ ఇది ఇది మెటల్ కి మొత్తం మెటల్ ఇది లాక్ సిస్టమ్ ఉంది ఫుల్ మెటల్ లో వస్తుంది ఇది ట్రే ఆప్షన్ లక్కీ ఉంది ఓకే ఈ ప్రొఫెషనల్స్ కి కూడా యూస్ అవుతా ప్లస్ మ్యారేజ్ పని కూడా యూస్ అవుతా మీకు ఓకే కాస్మెటిక్ జర్నీ లో కూడా మంచి సేఫ్ గా ఉంటుంది ఇది కొంచెం సేఫ్టీ ఐటమ్ మొత్తం మెటల్ వి ఇప్పుడు దీనిలో మీకు కలర్ ఆప్షన్ అంటే చాలా ఆప్షన్స్ ఉంది అవైలబుల్
ప్రైస్ ఎంత ఉంది భయ్యా ఇది మీకు 2200 రూపాయస్ పడుతుంది మేడం 2200 ఓకే నెక్స్ట్ డే వెనిటీలో ఇంకా కొంచెం మంచి ఐటమ్ కావాలంటే ఇట్లా ఇది కొంచెం ఫ్యాన్సీ మోడల్ లోపల నుంచి మొత్తం సేమ్ కొంచెం బయట అంటే షేప్ డిఫరెంట్ ఉంది ఓకే అట్లా ఇది ఎంత ఉంది భయ్యా ప్రైస్ సేమ్ రేట్ మేడం సేమ్ ప్రైస్ 2200 మీకు ది ఐటమ్ లో నార్మల్ రేంజ్ లో కావాలంటే 1900 1800 అది మోడల్స్ కూడా అవైలబుల్ ఉంది ఓకే ఇది మంచి ఐటమ్ ప్లస్ రెగ్యులర్ ఐటమ్ అది సేమ్ దానిలో మీకు కొంచెం క్వాలిటీ డిఫరెన్స్ వస్తా అంతే ఓకే ये भी पूरा वैनिटी बॉक्सेस में वैरायटी है आपको जो रेंज में हो ना वो रेंज में मिल जाएगा आपको okay. वीडियो ज्यादा लेंथी नहीं होना बोल के आपको कम आइटम्स बता रहे हैं लेकिन आप कॉल पे आप बजट बोले तो वो हिसाब से हम आपको आइटम्स व्हाट्सएप पे भेज सकते हैं okay. जैसा ये पूरा वैनिटी बॉक्सेस है ये पूरा ट्रैवलिंग किट का आइटम है ऐसा शेल्फ वाला रहता है ओके शेल्फ मॉडल है ऐसा अलमारी में यूज करने के लिए ऐसा शेल्फ मॉडल है ये कलर ऑप्शन भी मिल जाता है इसमें आपको रेट भैया ये वाला 500 रुपीस गिरेगा आपको 4 पीस का सेट ओके इसमें ऐसा एम्प्टी बॉक्स है 2 पीस सेट रहता है ये भी है फिर 2 पीस सेट रहता है 2 पीस सेट ओके ये गिरेगा आपको 750 में 2 पीस okay. इसमें ये कंपनी आइटम है इंडियन क्वालिटी वाला तो 550 रुपीस गिरेगा आपको वैनिटी बॉक्स में कम रेंज का होना तो कम रेंज का आइटम है ये 1900 रुपीस का ओनली ओके 1900 सेम आइटम रेंज डिफरेंट ऐसा आप पूरा जैसा बजट है वो हिसाब से आइटम मिल जाता है ओके ये नेक्स्ट वैनिटी बॉक्स है बड़ा साइज बहुत बड़ा साइज रहता है ये स्पेशली प्रोफेशनल्स के लिए यूज होता है ओके 3 ट्रेस रहता है इसका ऑप्शन ये बड़ा साइज रहता अब इसमें भी आपको बड़ा स्पेशली प्रोफेशनल्स के लिए होना है तो पूरा वैरायटीज मिल जाएगा प्रोफेशनल के हिसाब से ओके प्राइस भैया ये वाला आपको गिरेगा 3500 कलर ऑप्शन मिल जाता ओके नेक्स्ट है ट्रॉली ऐसा बड़ा साइज रहता ट्रॉली ओके 5000 रुपीस गिरेगा 5000 कलर ऑप्शंस मिल जाता और अच्छा वैरायटी होना तो अच्छा क्वालिटी भी मिल जाता है ओके नेक्स्ट इससे बड़ा भी प्रोफेशनल्स के लिए ये भी प्रोफेशनल्स के लिए ये भी सेम ट्रॉली का है कर सकते हैं ऐसा खाली बड़ा वाला छोटा वाला सेपरेट यूज करना है तो वैसा भी कर सकते हैं डिटैच करना हाँ। आता ओके प्राइस भैया ये गिरेगा आपको 9000 हाँ। ओके ये वाला पूरा एम्प्टी बॉक्सेस है इसमें आपको साइजेस मिल जाता है ये इससे छोटा साइज उससे छोटा साइज उससे बड़ा साइज होना तो उससे बड़ा साइज भी है ऐसा ज्वेलरी बॉक्स ओके अब इसमें नेक्स्ट आपको मेकअप के लिए ट्रैवलिंग किट का पाउच सुना तो वो भी अवेलेबल है ऐसा एक थोड़ा कंपनी आइटम रहता चीज भी अच्छा रहता ओके प्राइस एंड तो भैया 300 रुपीस गिरेगा मैडम 300 लेकिन क्वालिटी नंबर वन है ओके ये माने की पोतली बैग्स ये अच्छे से बैग्स ज्वेलरी बॉक्स ఎంత ఉంటది भैया ఈ సైజ్ ज्वेलरी बॉक्स में क्वांटिटी తీసుకుంటే హోల్సేల్ లో అంటే మీకు 95 రూపాయస్ పడుతది ఓకే అదే మీకు ఒక పీస్ కావాలంటే ఇది 130 రూపాయస్ పడుతది మేడం ఓకే ఇన్ ఐటమ్స్ లో మీకు ఇంకా వెరైటీస్ కావాలంటే నా నెక్స్ట్ బ్రాంచ్ లో అవైలబుల్ ఉంది అన్ని ఐటమ్స్ ఈ స్మాల్ సైజ్ మీకు 160 రూపీస్ పడుతుంది మేడం ఓకే హోల్సేల్ లో కావాలంటే తక్కువ పడుతుంది మీకు ఓకే ఇది సిల్వర్ కాయిన్ గోల్డ్ కాయిన్ ఇట్లా పెట్టి గిఫ్ట్ ఇవ్వడానికి అదే ఇది అన్ని మేకప్ కిట్ కి ట్రావెలింగ్ ఐటమ్ అట్లా ఓన్లీ సింగిల్ జీ ఇట్లా అన్ని ఫ్యాన్సీ వెరైటీస్ ఉంది దీనిలో ఇది ట్రాన్స్పరెంట్ మొత్తం ఇది క్లాత్ వి రెగ్జీన్ అన్ని వెరైటీస్ ఉంది చాలా అన్ని 300 రేంజ్ సేమ్ దానిలో ఇట్లా సెట్ కావాలంటే ఇది 3 పీస్ సెట్ అన్ని ఇది అన్ని 3 పీస్ సెట్ కాంబో ఓకే మనకి ట్రావెలింగ్ ఇది 550 కి 3 పీసెస్ పడుతది మీకు ఇది ఇంపోర్టెడ్ ఐటమ్ కాబట్టి చాలా మంచి ఐటమ్ వాషబుల్ ఐటమ్ దీనిలో చాలా డిజైన్స్ అవైలబుల్ ఉంది ఇట్లా ఈ డిజైన్ ఈ డిజైన్ ఈ డిజైన్ అట్లా స్టోరేజ్ బాక్స్ ఇది 44 లీటర్స్ ఇది స్టాండ్ మోడల్ ఓకే స్టాండ్ అన్నికన్నీ బెస్ట్ ఐటమ్ అంటే ఇదే ఇది మీకు ఏం ఐటమ్ అంటే దానిలో పెట్టుకోవచ్చు డ్రెస్సెస్ బెడ్ షీట్స్ బ్లాంకెట్ చిన్న పిల్లకి డ్రెస్సెస్ టాయ్స్ ఏం కూడా స్టోర్ చేసుకోవచ్చు ఇది 44 లీటర్స్ దీనిలో సేమ్ పెద్ద సైజ్ కావాలంటే ఈ ఐటమ్ వస్తా 66 లీటర్స్ ఓకే ఇది ఎంత ఉంది భయ్య ప్రైస్ ఇది 350 350 నీచే వాళ్ళ సైజ్ కూడా 350 మేడం సేమ్ ఐటమ్ ఓకే ఇది 44 లీటర్స్ ఇది కావాలంటే 66 లీటర్స్ ఓకే దీనిలో కూడా కలర్ ఆప్షన్ ఉంది ఈ ఐటమ్ లో కూడా కలర్ ఆప్షన్స్ ఉంది ఇంకో కంపెనీ ఐటమ్ కావాలంటే కంపెనీ ఐటమ్ కూడా ఉంది ఓకే పెద్ద సైజ్ ఇంకా పెద్ద సైజ్ ఇది 88 లీటర్స్ సేమ్ ఈ ఐటమ్ ఓకే ది కంపెనీ ఐటమ్ 121 జాయ్ ఓకే ఇది మీకు 1200 పడుతది సింగిల్ పీస్ 1200 రూపాయస్ దీనిలో మీకు ఈ సేమ్ సైజ్ లో ఈ జాయ్ కంపెనీకి కావాలంటే అది 850 పడుతది మీకు ఓకే ఇదే సైజ్ లో కావాలనుకుంటే 850 ఇది కంపెనీ ఐటమ్ 121 జాయ్
అదే మనకి బడ్జెట్ ని బట్టి బడ్జెట్ బట్టి అట్లా మంచి ఐటమ్ కావాలంటే ఇది ట్రయాంగిల్ బాక్సెస్ ఇది వెల్వెట్ క్వాలిటీ లో ఇది డైలీ వేర్ రఫ్ అండ్ టఫ్ యూస్ కి ఓకే అట్లా ఇది ఇప్పుడు 4 రోల్స్ ఉంది దీనిలో మీకు 2 రోల్స్ 3 రోల్స్ 4 రోల్స్ 5 రోల్స్ 6 రోల్స్ 6 సైజెస్ ఉంది దీనిలో సింగిల్ రోల్ కావాలంటే సింగిల్ రోల్ కూడా ఉంది స్టార్టింగ్ 250 ఆహా 2 రోల్స్ ది కావాలంటే 250 అది కూడా మీకు క్వాంటిటీ హోల్సేల్ లో తీసుకుంటే తక్కువ పడుతది మీకు మళ్ళీ 3 రోల్స్ కావాలంటే 300 4 రోల్స్ కావాలంటే 50 రూపాయస్ డిఫరెన్స్ ఉంది అన్ని సైజెస్ కి ఓకే ఇప్పుడు ఇది 4 రోల్స్ ఎంత ఉంది భయ్యా ఇది 4 రోల్స్ మీకు 350 పడుతది 350 రూపాయస్ ఇప్పుడు 5 రోల్స్ 6 రోల్స్ అన్ని అవైలబుల్ ఉంది ఇది 2 రోల్స్ ఓకే ఇది 3 రోల్స్ ఇది 4 రోల్స్ పెద్దది ఇట్లా కావాలంటే ఇది 5 రోల్స్ 6 రోల్స్ అన్ని సైజెస్ అవైలబుల్ ఉంది మళ్ళీ మీకు బ్యాంగిల్ బాక్స్ లో నెక్స్ట్ మంచి క్వాలిటీ కొంచెం కావాలంటే ఇట్లా రెగ్జిన్ వ్యవస్థ ఓకే అండ్ లోపల మొత్తం వెల్వెట్ వస్తా ఓకే ఇది బ్రైడల్ పర్పస్ కొంచెం మంచి బ్యాంగిల్స్ పెట్టడానికి ఇది దీనిలో కూడా మీకు అన్ని సైజెస్ దొరుకుతా ఓకే ఇది ఎంత 2 రోల్స్ 3 రోల్స్ ఇది 4 రోల్స్ మీకు 550 పడుతది మేడం ఓకే 550 పెద్ద సైజ్ కావాలంటే పెద్ద సైజ్ కూడా అవైలబుల్ ఉంది ఓకే బ్యాంగిల్ బాక్స్ లో కూడా మీకు ఏ బడ్జెట్ లో కావాలంటే ఇంకా మంచి 500 600 850 ఇట్లా రేంజ్ లో కావాలంటే కూడా అన్ని ఐటమ్స్ అవైలబుల్ ఉంది ఓకే నెక్స్ట్ ఇది ఏమంటే 4 పీస్ సెట్ ఇది మన కాస్మెటిక్స్ జ్యువెలరీ ఐటమ్ ఇది ఇప్పుడు గిఫ్ట్ ఐటమ్ కొంచెం దానిలో డ్రై ఫ్రూట్స్ అట్లా పెట్టి గిఫ్ట్ ఇవ్వడానికి కూడా యూస్ అవుతా ఇది 4 పీస్ సెట్ ఉంది ఓకే 4 పీసెస్ సెపరేట్ గా డిటాచబుల్ ఓకే ఇట్లా 4 పీస్ సెట్ ఇది సింగిల్ ఇది ఇంకా 3 పీసెస్ ఉంది ఓకే ఇది ఎంత ఉంది బయ్యా ప్రైస్ 4 పీస్ సెట్ మీకు 550 కి పడుతది 550 మీకు ఇట్లాకే ఇది ఓన్లీ పెద్ద సైజ్ సింగిల్ కావాలంటే కూడా అవైలబుల్ ఉంది ఓకే ఇది సింగిల్ సైజ్ తీసుకుంటే మీకు 200 పడుతది అట్లా మీకు నార్మల్ రేంజ్ లో ఇట్లా క్లచెస్ కావాలంటే కూడా అవైలబుల్ ఉంది ఇది నార్మల్ రేంజ్ బడ్జెట్ తక్కువ ఉంటే 500 600 700 ఇది ఇప్పుడు మీకు కావాలంటే 850 ఇది ఓకే దీనిలో తక్కువలో కావాలంటే దీని తక్కువ కూడా ఐటమ్ ఉంది ఇట్లా దీనిలో డిఫరెంట్ డిఫరెంట్ షేప్స్ కూడా అవైలబుల్ ఉంది సేమ్ దీనిలో ఇంకా తక్కువ ఐటమ్ ఒక 500 600 ఇట్లా రేంజ్ లో కావాలంటే కూడా అవైలబుల్ ఉంది షేప్స్ ఉంది దానిలో ఇప్పుడు ది సేమ్ షేప్ లో మీకు కలర్ ఆప్షన్ కావాలంటే అవైలబుల్ కూడా ఉంది ఇది హోల్సేల్ ప్లస్ రిటైల్ కూడా అవైలబుల్ ఈ ఐటమ్ అట్లా నెక్స్ట్ ఇది కిడ్స్ పర్పస్ కిడ్స్ కి స్లింగ్స్ ఐటమ్ చిన్న పిల్లలకి ఇది సీక్వెన్స్ లో ఉంది ఇది స్పర్ మోడల్ లో ఉంది ఇది రౌండ్ మోడల్ లో ఉంది ఇది అన్న రిటైల్ ప్లస్ హోల్సేల్ అన్ని అవైలబుల్ ఉంది 120-140 అన్ని డిఫరెంట్ డిఫరెంట్ రేంజ్ ఈ ఐటమ్ కావాలంటే 60 రూపీస్ అదే మీకు హోల్సేల్ లో తీసుకుంటే మీకు తక్కువ పడుతుంది సేమ్ ఐటమ్ నెక్స్ట్ ఇట్లా జ్యువెలరీ కాస్మెటిక్స్ కి బ్రషెస్ అట్లా పెట్టడానికి ఇది కొంచెం ఫ్యాన్సీ ఐటమ్ సేమ్ ఇది ఫ్యాన్సీ ఐటమ్ ఇట్లా హ్యాంగర్స్ కావాలంటే హ్యాంగర్స్ కూడా అవైలబుల్ ఉంది ఇది చైన్స్ చైన్స్ వస్తాం మొత్తం జ్యువెలరీ హ్యాంగర్ కాస్మెటిక్ హ్యాంగర్ వ్యూవర్స్ వింటున్నారు కదా మీకు ఏదైనా కావాలి ప్రైస్ ఇంకా క్లియర్ గా అనుకుంటే మాత్రం జస్ట్ వాట్సాప్ చేయండి మీకు కావాల్సిన ఐటమ్ సో వీల్ పిక్స్ అండ్ ప్రైజెస్ కూడా చెప్తారు క్లియర్ గా నెక్స్ట్ కావాలంటే ఇట్లా చిన్న పిల్లలకి సీక్వెన్స్ బ్యాక్ ప్యాక్ ఇది ఓకే ఇది సీక్వెన్స్ సీక్వెన్స్ అంటే అది కలర్ చేంజ్ అవుతుంటది ఓకే ఇది ఎంత ఉంది భయ్యా ప్రైస్ ఇది 450 పడుతుంది మేడం 450 ఇప్పుడు దీనిలో కలర్ ఆప్షన్ డిజైన్ మోడల్స్ కావాలంటే అన్ని అవైలబుల్ ఉంది ఓకే చాలా వెరైటీస్ ఉంది ఈ ఐటమ్ లో కూడా నార్మల్ రేంజ్ లో ఈ రిటర్న్ గిఫ్ట్స్ కి ఐటమ్ కావాలి ఆర్ మన యూస్ కి ఐటమ్స్ కావాలంటే ఇట్లా బ్యాంగిల్ బాక్సెస్ ఇట్లా జ్యువెలరీ బాక్సెస్ ఇట్లా డైలీ వేర్ పార్టీ ఐటమ్స్ పార్టీలో ఇది తక్కువ రేంజ్ లో కావాలంటే అన్ని రేంజ్ లో అవైలబుల్ ఉంది ఐటమ్స్ 200-250-300 అట్లా డిఫరెంట్ డిఫరెంట్ ఐటమ్స్ అన్ని రేంజ్ లో అవైలబుల్ ఉంది ఓకే క్వాంటిటీలో ఎన్నైనా ఆర్డర్ చేసుకోవచ్చు ఓకే భయ్యా నెక్స్ట్ ఇయర్స్ ఆ ట్యూషన్ బ్యాగ్ ట్యూషన్ యా పిక్నిక్ కే లియే ఆపకు 180 రూపీస్ పడుతుంది మనకు 180 ఇట్లా పార్టీ వేర్ హ్యాండ్ బ్యాగ్స్ ఇది ఇట్లా 2 పీస్ సెట్ ఉంది ఇది 1750 పడుతుంది మనకు 1750 రూపీస్ ఓకే 2 పీస్ సెట్ చాలా బాగుంది ఐటమ్ దీనిలో మళ్ళీ స్లింగ్ ప్లస్ హ్యాండ్ బ్యాగ్ కూడా యూస్ చేసుకోవచ్చు ఓకే కలర్ చాయిస్ బయ ఆప్షన్ డిజైన్స్ చాలా అవైలబుల్ ఉంది ఇట్లా సింపుల్ లెదర్ మోడల్ కావాలంటే లెదర్ మోడల్ కూడా అవైలబుల్ ఉంది ఇట్లా ఇట్లా డైలీ వేర్ లో ఐటమ్ కావాలంటే డైలీ వేర్ లో చాలా మోడల్స్ ఉంది డైలీ వేర్ కూడా మంచి ఐటమ్ ఇది అన్ని మంచి ఐటమ్ రెగ్యులర్ కంపెనీ ఐటమ్ ఇది ఓకే ఇట్లా దీనిలో చాలా కలర్ ఆప్షన్ డిజైన్స్ అన్ని అవైలబుల్ ఉంది పూరా బ్రైడల్ కట్ క్లచెస్ రతా పూరా డిజైన్స్ మోడల్స్ సబ్ అవైలబుల్ రతా ఇస్మే ఈ హ్యాండిల్ ప్లస్ స్లింగ్ దోన ఆప్షన్ రతా ఇస్మే ప్రైస్ ఎంత ఉంది బయ్ ఇది 1550 పడుతుంది మేడం 1550
ఇట్లా అన్ని ఇది కాస్మెటిక్స్ కి మేకప్ కి ఇది ట్రావెలింగ్ ఐటమ్ ప్లస్ అన్ని మినిమం ట్రావెలింగ్ ఐటమ్ మేకప్ కాస్మెటిక్స్ జ్యువెలరీ ఏం కూడా పెట్టుకోవచ్చు దానిలో నెక్స్ట్ ఇట్లా అన్ని పోర్ట్లీస్ క్లచర్స్ అన్ని ఐటమ్స్ అవైలబుల్ ఉంది చాలా ఐటమ్స్ ఉంది షాప్ విజిట్ చేస్తే మీకు అన్ని ఐటమ్ చూపిస్తా మీ రేంజ్ లో మీ బడ్జెట్ లో ఐటమ్ ఏం మీకు రేట్ లో తగ్గాలి ఏం డిఫరెంట్ ఐటమ్ కావాలంటే చాలా ఐటమ్స్ అవైలబుల్ ఉంది షాప్ టైమింగ్స్ అంటే మార్నింగ్ 10 నుంచి నైట్ 10 నుంచి అవైలబుల్ ఉంది సండే కి 6 ఓ క్లాక్ వరకు ఉంది ఓకే మార్నింగ్ 10 టు నైట్ 10 వరకు షాప్ అదే సండే లో 11 వరకు 6 ఓ క్లాక్ వరకు ఉంది ఓకే మార్నింగ్ 11 టు ఈవినింగ్ 6 ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి ఎవరికైనా యూస్ఫుల్ అంటే షేర్ చేయండి చిన్న కామెంట్ తెలియజేయండి థాంక్యూ ఫర్ వాచింగ్